สวัสดีค่ะ สบายดีตอนแลงเด้อพี่น้องเด้อ สบายดีตอนแลง ข้อยสิมาเว้าเรื่องพวกกัน มาเว้ามาดราม่าข่อยนี่เด้อ ดราม่าเรื่องอาหารการกินนี่เด้อพี่น้อง มาถึงจุดนี้ได้ยังไง ถึงกับกินกะปอมแล้วเหรอบ่าวเพชร มาถึงจุดนี้ได้ยังไง เดี๋ยวอีกหน่อยแล้วก็จับตุ๊กแกกิน เดี๋ยวก็จับจิ้งจกกิน ว่าซั่น เออ ข่อยสิบอกว่าให้เด้อ มันสิอยู่จุดใดมันก็กินได้ อาหารเฮาเคยกินแต่น้อยจนใหญ่ บ่แม่นว่าเฮามีเงินแล้วเฮาสิบ่กินกะปอม สิบ่กินกบ บ่กินเขียด กินแต่ใดมาของอาหารแบบนี้หั่น เดี๋ยวสุอยากมาเว้าใส่กันหลาย อยู่ไผอยู่มันแหน่เถาะ เออ ถึงกับกินกะปอมแล้วเหรอ ว่ากะปอมเฮาหามาเอง หามาได้ด้วยน้ำพักน้ำแรงของเฮาเอง มันภูมิใจสิตาย พี่น้องเอ้ย เออ ไผเขาก็กินกะปอมนั่น มันอาหารหายากซ้ำ อันเห็นว่าบ่มีก็อย่าเว้ากะด้อกะเดี้ยหลาย คนเฮาน่ะก็ได้ เออ มีหยังก็กินไปหั่นแหละ สิเฮ็ดแนวใด คนเฮาสิมาซื้อได้ทุกคาบ ซื้อตลอด สิเอาเงินมาแต่ไส รายได้เฮามันบ่แม่นสิได้มหาศาล รายได้มื้อละ 100 200 เออ สิถ้าแต่ซื้อกิน เฮาก็บ่มีเงิน เงินเฮาหามาได้มันก็เบิดแหละพี่น้อง ซั่นสิได้เงินเก็บ ได้เงินใช้เงินกินบ่ซะ เพื่อเจ็บเพื่อเป็นคนเฮา เออ ตั๊กแตนนี่คือกัน หากินมันมีให้หายามมัน มันบ่แม่นมันสิมีตลอดปีใด ตั๊กแตนนี่ก็ได้ มันเป็นยาม ถ้ามันมียามฝน หน้าฝนเข้ามามันก็ได้ตั๊กแตน มียามมัน คือหน่อไม้คือกัน มันเป็นยาม ถ้ายามแล้งเฮาก็ยังซื้อกินหั่นเด้ซะ เฮาก็บ่ได้ไปหา แต่ว่ายามนี้มันมีหน้าฝนเฮาก็หากิน จิหล่อคือกัน จักหน่อยมันออกปีกนี่ ไปหาขุด เออ บ่ได้อึดได้หิว หาหอยหากะปูจักหน่อยนี่ ยามใดก็หาอันนั้นมากิน เออ ซี้นน่ะมันบ่ได้อยากดอก มันบ่ได้แม่นของดีสำหรับกู สิบอกว่าให้ซะเด้อ เออ กูคิดอยากกูจั่งซื้อมากิน กูบ่คิดอยากกูก็บ่ซื้อมากิน ซี้นนั่น มันคาแข้ว เข้าใจนะ โอ้ย อันนั้นละ ทำแบบนี้ โป้งตับโต คือว่าละ คอนเทนต์ กูก็ว่าแม่น เออ เว้านี่ล่ะ คอนเทนต์ ถึงจุดนี้ได้ยังไง จุดนี้มันเป็นอะไร กะปอมมันซื้อกินก็เป็นร้อยนะคะ มันบ่แม่นถูกๆ ได้กะปอมน่ะ เออ 10 โต 50 พัน มันแม่นบ่ เออ กะปอมน่ะ มันไม่ได้ถูกๆ เด้อจ้า สิบอกให้เด้อ อันที่ว่าเขากินมาเป็นหยัง เขาคือผัดกิน เขาหามาแล้ว เขาหามาแล้วเขาก็ต้องกิน เขาสิเอาถิ่มมันก็เป็นไปบ่ได้ เออ สิบอกไว้ให้ คนเฮาอย่าพาเหยียบกันหลาย เออ เมื่อก่อนกูก็บ่ได้มีเงินมีคำดอก สมัยแต่กูบ่ได้เฮ็ดยูทูบแต่กี้กูบ่ได้มีเงินมีคำดอก รายได้กูก็หมื่นกว่าบาทกับผัวกู ก็อยู่ได้ ก็บ่แม่นว่าบ่กินได้กะปอม ตอนเฮ็ดยูทูบได้เงินหลายๆ มี FC ส่งเงินให้ ก็บ่ได้แม่นว่าบ่กินได้ กินตลอด หน่อไม้ก็กินตลอด แกงหน่อไม้ ตำบักหุ่ง ลาบซี้น ลาบไก่ เออ คือคุมื้อนี่บ่ ถามว่าอยากกินบ่ เออ เฮาก็อยากอยู่ แต่ว่ารายได้เฮามันน้อย เฮาสิไปกินฟุ่มเฟือยคือแต่กี้มันก็บ่ได้ เออ เออ คือแต่ก่อน เออ FC เขามีคน FC มีผู้ใหญ่ใจดีส่งเงินให้กิน เดี๋ยวนี้เขาหายหมด เพราะเขารู้สันดาน ก็บ่ว่ากัน ก็แล้วแต่เพิ่น เฮาบังคับจิตใจเพิ่นบ่ได้ เออ เพิ่นอยากไปก็เรื่องของเพิ่น ข่อยบ่สามารถสิไปห้ามจิตใจดึงผู้ใดไว้ได้ เอาแบบผู้ใดอยู่นำข่อยฮักข่อย เพิ่นอยากส่งให้ข่อยกิน มันก็สิทธิ์ของเพิ่นอีก มันบ่แม่นสิทธิ์ของคนคอมเมนต์ เออ เพิ่นให้เฮา เฮาก็ขอบคุณเพิ่น เพิ่นบ่ให้แล้วก็แล้ว ของแบบนี้มันบ่สามารถสิไปดึงไปโอน เอาของกันไปล่วงเอาของกันได้ ถ้าเพิ่นบ่เต็มใจให้เฮานะ ว่าพื้นเงินๆ คำๆ นี่ก็ได้ ถ้าเวลามีคนให้ก็ว่าขอทานออนหลอกออนไลน์ บ่มีไผบ่อยากได้เงิน ข่อยสิบอกให้ ทุกคนอยากได้เงิน เออ ข่อยเฮ็ดคลิป ข่อยดิ้นรนแต่ละมื้อแต่ละมื้อ บ่ได้หยุดเลย แต่ละมื้อข่อยเมื่อยส่ำใด ซุมเจ้าฮู้บ่ ข่อยก็อยากได้เงิน มันได้น้อยแต่ข่อยก็ต้องเฮ็ด ได้น้อยข่อยก็ต้องเฮ็ด ถึงได้น้อยยิ่งบ่เฮ็ดยิ่งบ่ได้เลย เห็นบ่แม่หมอนเป็นหยัง ลาวคือเฮ็ด ลาวก็เฮ็ด ลาวเมื่อยเท่าใดลาวก็บ่อยาก ลาวก็เฮ็ด เทื่อกินข้าวผู้เดียวมันก็บ่แซ่บ มนเอ้ย มาเฮ็ดข้าวเปียกให้แม่กินแหน่เด้อลูกเด้อ มนเอ้ย มาลาบปลาให้แม่กินแหน่เด้อ แม่เมื่อยมื้อนี้ เออ บัดนี้มาเฮ็ดแล้วก็กินพร้อมหน้าเฮียงตากันคนเฮา บ่แม่นว่า เออ มึงมาสวบของแม่มึง หน้าบ่อาย แต่กี้ด่าแม่ เอาแต่เรื่องอดีตที่ผ่านมามันจบไปแล้ว บ่ควรเอามาเว้า เรื่องใดที่มันจบไปแล้ว มันเป็นอดีตมาแล้ว มันก็บ่ควรขุดเอามาเว้าให้มันเป็นเรื่องเก่าเรื่องเดิม คนเฮาถ้าสิไปนั่งฟังคลิปเก่าๆ สมัยด่ากัน มันก็ให้อภัยบ่ได้ดอก ถ้าจิตใจคนเฮามันยังวนเวียนอยู่แบบนั้นฮะ เออ คนเฮาถ้ามันก็ต้องปล่อยวาง มันก็ต้องปล่อยผ่าน สิ่งใดมันบ่ดีเนาะ เออ อันนี้มันบ่ดีเนาะ เฮาบ่ควรเฮ็ด เออ เฮาก็เปลี่ยนแปลงแม่นบ่ เออ สิ่งใดที่ผู้หลักผู้ใหญ่เพิ่นติเพิ่นเตือนมาในเรื่องที่แบบ พอเฮาปรับปรุงตัวเองได้ เฮาก็ปรับปรุงพี่น้อง บ่แม่นว่าข่อยทำน้ำเต็มแก้วแล้วสิบ่ฟังไผเลย เรื่องข่อยฟังข่อยก็ฟัง แต่เรื่องที่มันบ่เหมาะสมที่ผู้ใหญ่แนะนำให้เด็กน้อย แบบนั้นแบบนี้นะ เว้าแบบนั้นบ่เหมาะสมข่อยก็บ่ฟังได้ ผู้ใหญ่เฮ็ดให้เด็กน้อยนับถือข่อยก็นับถือได้พี่น้อง ข่อยสิบอกไว้ให้ เอะอะหยังเว้าแต่เรื่องเก่าเรื่องแต่อดีตที่ผ่านมาน่ะ ควรหยุดได้แล้ว ครอบครัวเขามันปรองดองกันแล้ว มันเข้าที่เข้าทาง พอมันสิมีความสุขได้แล้ว เฮ็ดยูทูบมา 8 ปี 10 ปี มึงได้หยังว่าซั่น ก็ได้ความเจ็บช้ำน้ำใจนี่แหละ ได้เห็นสันดานคนนี่แหละ แต่กี้บ่เฮ็ดยูทูบก็บ่ฮู้ดอกว่า คนในโลกใบนี้ฮะ มันสิมีความคิดแตกต่างกันไปเรื่อยๆ แต่กี้ฮู้จักแต่สิ่งแวดล้อม สิ่งแต่แวดล้อมในร่างกายตัวเอง อยู่ในใกล้ชีวิตเฮาเองว่าซั่นซะ แต่พอเฮามาเปิดยูทูบแล้วมันออกโซเชียล ความคิดร้อยพ่อพันแม่ บางคนผู้เขาดีก็ดีอีหลี พอได้ยินหยังแนวบ่ดีใส่สมองเขาก็บ่สนใจอีหลี นั่นคือนะ เขาเอิ้นหยัง เขาเอิ้นคนทำใจ เขาปล่อยวาง เขาบ่สนใจ แต่คือข่อยเนี่ย ข่อยถามว่าข่อยปล่อยวางบ่ ข่อยบ่ได้ดอกพี่น้อง ข่อยเป็นคนแนวนี้แหละ ข่อยปล่อยวางบ่ได้ ถ้าอันใดมันบ่ถูกบ่ต้องกับครอบครัวข่อย ข่อยก็ควรต้องออกมาเว้า ถ้าบ่เว้าเลยมันก็บ่ได้ เออ อันใดดีหรือบ่ดีเฮาฮู้ในร่างกายเฮา เฮาฮู้ในจิตใจเฮา เออ เรื่องอาหารการกินบ่ควรมาบูลลี่กัน บ่ควรมาเว้าให้กัน คนเฮาอยากกินอะไรก็กินอันนั้น เออ ถ้าสิเว้านะ ตำบักหุ่งก็ลงทุน แกงหน่อไม้ก็ลงทุน ตั๊กแตนก็ลงทุน ถึงสิไปหาก็ลงทุน ตั๊กแตนหาเองก็ลงทุน ต้องสากไฟ ต้องซื้อไฟโคมไปแยงเอา มันจั่งได้กิน เออ บ่มีดอกว่ามีไปแยงเอาละล่ะฮะ ไปย่าง 2-3 ชั่วโมงเพื่อสิได้กินตั๊กแตน ถามว่าซื้อกินได้บ่ ซื้อกินได้ แต่มันบ่ภูมิใจคือเฮาหาได้ พอมันมีของให้เฮาหา เฮาก็หากิน มันก็ประหยัดเงินเฮาในกระเป๋า อย่างน้อยเฮาเฮ็ดคลิปคาบนี่ เออ เฮาก็บ่ได้ซื้อเด้เนาะ เออ เฮาก็ได้กิน เออ อันนี้เฮ็ดคลิปได้ 4 เหรียญ 3 เหรียญ ซื้อกับข้าว 100 กว่าบาทนะ อ่ะ เบิดแล้วบาดนี้ บ่มีแล้วบาดนี้ บางเทื่อคนเฮามันก็ต้องเฮ็ด เออ ผลกำไรเจ้าของแหน่ เออ ขาดทุนนิดๆหน่อยๆก็ซ่างมัน คนเฮานะ บ่แม่นสิมาว่าเขาบ่มีหยังกินนะ กินกะปอม กินกันนั่น เดี๋ยวก็กินตุ๊กกอกตุ๊กแกไปแล้วกินเบิด คนเฮามันปล่อยตัวเองอดดอกพี่น้องเอ้ย อันศูนย์รวมคนไม่มีที่ไปว่ะ เว้าซะ บ้านหลังนี้ศูนย์รวมไม่มีคน ไม่มีที่จะไปว่าซั่น ศูนย์รวมกับลูกลาว ลูกลาวเบิด มีแต่เอื้อยอ้ายน้องข่อยเบิดอยู่นำกันอยู่นี่ค่ะ กะเฮือนพ่อเฮือนแม่ บ่มาอยู่นี่ สิไปอยู่ไส ไปอยู่เฮือนคนอื่นเขาบ่ให้อยู่ได้พี่น้อง เฮือนเจ้าของ เออ มันก็มาศูนย์รวมกันเบิดแหละ ผู้เป็นแม่เพิ่นก็ดีใจ ถึงสิบ่มีกินก็ซ่าง เฮาอยู่เฮือนเฮาเอง เฮาบ่ได้ไปอาศัยเฮือนคนอื่น กะเฮือนเฮาอยู่ เออ แนวอยากแนวกินเฮามี เฮาก็ออกกันกับแม่ บ่มีแล้วก็แล้วไป แม่มีก็กินนำแม่ ลูกมีก็กินนำลูก เจ็บป่วยมา เจ็บไข้มา ลูกเต้าเป็นคนเบิ่งลาว ซุมเจ้าที่คอมเมนต์น่ะบ่ได้เบิ่งลาว บ่ได้ฮอดลาว ซุมข่อยนี่ฮอดก่อน ข้อยสิบอกไว้ให้เด้อ มันอบอุ่น คันสิเว้าเด้อ แม่นแหละ เว้าความจริงนะ มันอบอุ่นในหลายคนซอยกันเฮ็ดอันนั้นเฮ็ดอันนี้ มันละม่วนเลย เออ ก็ม่วน ถ้าอยู่นำกันบ่ผิดกันเลวกัน มันม่วนเบิดเอื้อยน้องนะ จี่แมงอันนั้น มันก็สิมีคอนเทนต์เฮ็ดคลิปพร้อม อ่อนเด้อพี่น้องเอ้ย นี่แมวอยู่คนเดียวเลย มาอยู่จุดนี้ได้ยังไงวะซั่น เอ้า จุดใดข้อยก็หายใจเบิดหั้นแหล้ว แม่นข้อยสิอยู่หม่องจุดมีเงิน ข้อยก็กินคือเก่าแล้ว แกงหน่อไม้ตำบักหุ่ง คนเคยกิน เฮาเคยกินอาหารแบบใด เฮาก็กินอาหารแบบนั้นแหละ ต่อให้มีเงิน 10 ล้าน 20 ล้าน เขาก็กินแบบนั้น ไปเบิ่งแหน่คนรวยนะ เออ คนที่เขาไปอยู่เมืองนอกเมืองนาเนี่ย เอฟซีข่อยโทรมา โอ้ย น้องมนต์เอ้ย มีเงินก็ใช่ว่าสิได้กินทุกอย่าง บางเทื่อก็หายาก หม่องเอื้อยอยู่นี่ เออ เอื้อยน่ะคิดฮอดหลาย เออ เห็นโตกินหั่นกินนี่ก็เลยอยากตั๊กแตน บ่ได้มีเด้อ อยู่พี้บ่ได้กินเด้อ เอื้อยมีเงินเอื้อยก็ซื้อบ่ได้ มันบ่มีขายแล้วว่ะ เออ นะ ผู้เพิ่นอยู่เมืองนอกนั่น เข้าใจบ่ บ่แม่นสิได้กินทุกเรื่องทุกราว มีหยังก็กินไปก่อนแหละเนาะ คนเฮาแม่นสิไปปล่อยตัวเองอด อยากกินอันใดก็กินอันนั้น มักแล้วว่าจั่งกิน เจ้ามักอยู่บ่กะปอมน่ะพ่อใหญ่ หรือว่าเจ้ากินย้อนเจ้าบ่มี บ่ได้ ของมักเขาเลยเด้ ย้อนว่ากินย้อนว่าบ่มี จำใจกิน เอามาให้ข่อยแหน่ ข่อยสิผัดหมก ข่อยอยากหมก โอ้ แซ่บเลยแม่ เออ เดี๋ยวข่อยได้มาแลงแล้วข่อยสิเอามาให้เด้อ ได้แต่สองโต เออ ข่อยอยากกินหมกกระป๋อม มันแซ่บเลยกระป๋อม หมกใส่ผักอีตู่เด้อ ใส่หัวสิงไค เออ มาโฮมกัน ก็คันสิคิดว่าอึดแนวกินนะ คนเรียนเฮียนนี่แม่ก็ได้กินแล้ว พี่น้อง ทำกินแล้วแม่เนาะ เฮาต้องมักแบบนั้น ก้านให้ข่อยแน่ เออ เดี๋ยวสิก้านให้อีแม่บัดนี้ ข่อยมักมาตั้งน้อยเลย ไอ้เพชรเราก็กินแล้ว เออ เจ้ากินแล้วข่อยยังบ่ได้กิน ข่อยบ่กินแล้วข่อยบ่ได้อยาก ข่อยนี่คือบ่กินแท้ๆ แม่นมีเงินหรือบ่มีเงินกูก็บ่กิน เพราะกูบ่กินกระป๋อม เออ กูบอกไว้เลย ข่อยกิน ข่อยนี่ เออ ข่อยสิเฮ็ดหมก นะ ถ้ากบเขียดแล้วกูกิน กระป๋อมกินกาแล้วบ่กิน ไปมักเลยเด้อ เจ้าบ่ได้กินกระป๋อม บ่ได้ บ่กินได้ เพิ่นบ่กินเด้ เพิ่นผู้ดีละมุน เพิ่นบ่กินเด้ เออ เพิ่นกินได้ เพิ่นกินแต่ตั๊กแตนเด้ ข่อยได้กินเบิดทุกอย่างเลยกับน้ำอ้นนะ บ่ เอาล่ะพี่น้อง บ๊ายบาย ขอบใจเนาะพี่น้อง โอ้ หลับปะ